ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระธรรมมังคลาจารย์ ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวงจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจียเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่ามาติดต๋าม ถ่อมถ้าดาฟังยังรัสธรรมเตสนา ฮูกฟ้าแม่งคานลำดับกั๋นมาเถิง ยังผูกถ้วนตี้สามเน่อเจ้า ขอเจิญสมณะศรัทธา มูลศรัทธาหนุ่มเฒ่า จุ่งปากั๋นตั้งใจ๋เล่าถ้าดาฟัง ต่อไปไปหน้านี้แลนา สาปิ ยามนั้นส่วนอันว่านางพรหมจารีหน่อเนา ก็ถือเอาขันข้าวตอกดอกไม้ไปนบขาบไหว้อำลายังปิตามารดาเป๋นเจ้า ว่า อัมมะตาตะปิยะ ข้าแด่ปิตามารดาเป๋นเจ้า ต๋นมีคุณมากเล่าอนันตา บัดนี้นา ข้าลูกเต้าจักขออำลา ขอได้อดสา ขอได้อดโตสาน้อยใหญ่แก่ข้าลูกไท้ยิ่งเดียวแด่เต๊อะ ว่าอั้น มาตาปิตะโร ในกาละยามนั้น ส่วนอันว่าสองป้อแม่เศรษฐีคำ ได้ยินลูกบุญนำลูกลามาจากกำ ขับมาจะจ้อยสองเจ้า จึงตอบลูกน้อยธิตาว่า ดูราสะรีโสภาเหย อ่อนน้อยเจ้าลูกแม่ยอดซอยฮักสุดใจ๋ ก๋านอันจักไปอยู่กับพระราชเจ้าต๋นเป๋นปิ่นเกล้าในเมือง ขออย่าได้มีกำเคืองสังสักหยาด ขอจุ่งมีความสุขวิราชเกษมใจ๋ ขอสัพพะภัยใดอย่ามาปอง ขอจุ่งหื้อไปไก๋จากห้องสันดาน ขอจุ่งประกอบไปด้วยความสำราญ ยิ่งยอดฝูงสัพพะโต้ษน้อยใหญ่ หลอนลูกได้กระตำ อันเป๋นกายกรรม วจีกรรม มโนกรรม อันเป๋นบาปหึกดำหม่นเศร้า โต้ษอันนั้นเล่า แม่นว่าน้อยน้อยเต้าเส้นผม สองอุดมป้อแม่ก็ขออดแผ่อภัย ขออย่าได้เป๋นจั่งไรติดแปด ขออย่าได้มาแขวดติดไป ตั้งแต่กาละนี้ไปเมื่อหน้า ขอหื้อลูกหล้ายิ่งเดียว จุ่งมีจิตใจ๋เหนียวมั่นแก่น อย่าได้รีบแล่นผะหนี หื้อลูกไปดีก่อสร้าง ดั่งคนตัดไม้ฮ้างแป๋งก๋วย หื้อมีน้ำบวยแปดลูก หื้อได้สร้างปลูกส้มหวาน หื้อได้ญาณหาญดีอยู่ หื้อได้ญาณหาญนี้อยู่ หื้อได้เลี้ยงปู่สามคน หื้อได้ฮู้มนต์สามด้าน หื้อได้เลี้ยงห่านสามตั๋ว หื้อเลี้ยงงัวแสนคอก หื้อได้เลี้ยงวอกมงกุฎตา จ๊างหุ่มปาจุ่มตื่นปางเป่า ขอสะหลีลูกเต้า จุ่งมีใจ๋หวานอดแป๋งใจ๋บาน เผื่อผ่อกึ๊ดสร้างต่อกรรมดี เมตตาผานีแผ่กว้าง อยู่แตบข้างสามิกา หื้อลูกน้อยฮักเจ้าราชเปียงต๋า อยู่ฮักษากายวาจ๋าหื้องาม อย่าได้หื้อบีบบานเหี่ยวแห้ง อย่าได้กำบ่ยำแยงผิดแผก เป๋นกรรมร้ายแรกแก่เสนา อันว่ากรรมมุสาจุร้าย เป๋นกรรมเบี่ยงบ่ายลวงพราง อย่าจ๋ากำเบี้ยวบ่าง ฮึกหยาบกำพระบาทเจ้าผัวขวัญ ขอหื้อจ๋ำธรรมแห่งป้อแม่ได้มีกำคุณนา แผ่เจ้าเฮือนอันจักเอื้อนจ๋ากำอันใด จุ่งได้อู้กำใส เพราะใจ๋ดังมิตรสหายมวลหมู่ อันมาพร้อมสู่อยู่ในเกหา ฝูงญาติกามวลหมู่ อาลัยฮักนางหน่อกูบัวไข่ อันจักพรากไก๋ต้องเต้า ไปอยู่เป๋นเจ้าเสวยเมืองก็มีแลนา ตะตา ในกาละยามนั้น อันว่าเสนาอำมาตย์เขาก็จัดแจ๋งแต่งราชสารถี ตกแต่งคดีเป่าหังยังเสนาจ๊างจุมรธา โยธาเตียวตี๋นพร้อมแล้วก็อัญเจิญเอานางแก้วพรหมจารี กับตังหน่อบุญมีแมงคานโพธิราช เสด็จขึ้นนั่งจ๊างมงคลตั๋วอาจจื้อว่าตันตา อันมีสรีวรรณาผ่องแผ้วงามดั่งแก้วมณีวรรณ มีปากตี๋นมันแดงระเรื่อ จ๊างปายสานเจื้อตั๋วดี ฮ้องแล่นสามตี๋อาอาจ ยามนั้นอำมาตย์ผู้ใหญ่ก็สั่งยกย้ายไก่กานำขบวนเข้าสู่ปาราเวียงใจ๋ ฝูงคนหลั่งไหลตวยไป เป๋นหมู่ติดต๋ามไปสู่สะสน ฝูงจ๊างม้าปนรถราช เสียงดังอะอุดอะอาดอือตือ คนนั้นลือสนั่นก้องผับทั่วต๊องรัฐา ลางพ่องก็แว่เข้าสู่กาดแอ่วระราช ถามหาเถิงยังจิ๊นป๋าไก่ต้ม ลางพ่องถามหาหมากส้มหมากขาม ลางพ่องถามหากิ๋นข้าว ลางพ่องเซาะกิ๋นเหล้าสุรา ต๋ามมักกากองกาด ตราบเถิงคุ้มราชวังใน เขามักอันใดก็ต๋ามใจ๋จอบสู่ ลางพ่องเต้นอยู่ผายเจิง เยียะละเลิงกวัดกวาด ลางพ่องตี๋ก๋องปาดหอยสัง พ่องตี๋ละกังปี่ฮ้อ ลางพ่องนั้นนา ก็ยบถือพลามือกับดาบ ยอฟ้อนเยียะหยาบนำตาง เป๋นมหาปางอันใหญ่ ฝูงริบนไพร่ประจา เสนาหลายอำมาตย์มนเที คนญิงจายมีละลุ่ม คนเฒ่าแก่หนุ่มแล้วลาม แต่งตั๋วงามสะอาด พร้อมกั๋นนำพระราชบุตรา กับนางสาลีกัญญาหน่อนาเอา ออกจากเฮือนป้อเจ้าเศรษฐี ตราบเถิงมหาปุรีแห่งห้อง เขาจอดผาสาทต้องหอใจ๋ บนวังในใหญ่กว้าง เข้าไปนบพระเจ้าจ๊างพญาธรรมกิตติกา ส่วนสุนิสาสะใภ้ใหม่ ก็นบน้อมไหว้พระป้อไท้เจ้าเมืองว่า ข้าแด่พระบุญเรืองป้อเจ้า บัดนี้ข้าลูกเต้ามาเถิง เปื้อขอเปิ้งบุญเรืองเป๋นเจ้า ตราบต่อเต้า ยาวจีวัง แด่ท่านลาโสราจา ส่วนอันว่าพญาธรรมกิตติการาชกับนางพญานาฏไท้ต๋นมาตา ได้ยินกำโอรสาลูกสะใภ้มากราบไหว้ต๋นสา จึงไขกำจ๋าจื้นจ้อยว่า ดูรา ยอดซ้อยลูกเหย เจ้าจุ่งอยู่จมเจยเสพสร้างในผาสาทกว้างหอคำ กับองค์จอมธรรมต๋นผาเสริฐ อย่าได้บังเกิดตุ๊กขี ขอจุ่งหื้อมีฤทธีอานุภาพ เตจะจราบรุ่งเรืองราย จุ่งมีความสุขใจ๋บ่เศร้า ได้อยู่เสวยเป๋นเจ้ากิ๋นเมืองทรา ยามนั้นนางบุญเรืองพรหมจารีสะใภ้ก็นบขาบไหว้แต่ปาตา แล้วก็อำลา สองเจ้าราช เข้าไปสู่ห้องราชผังกา กับเจ้าฟ้าแมงคันวันนั้นแล สาปิ ส่วนอันว่านางพรหมจารีหน่อเนากันได้เข้าไปสู่เตียมองค์กับหน่อพุทธองค์เจ้าฟ้า คือว่าพระยอดฟ้าแมงคัน นางก็กระตำวัตรก๋านอุปัฏฐากยังเจ้าน้อยราชสามิกาตังสององค์ ปิตามาตาบาทเจ้า ตกค่ำเจ๊ายามวันบ่มีกาผันจุมื้อ โดยความซื่องามดีต๋ามแบบปิมมีแต่เก๊า อันป้อแม่เจ้าหากบอกสอนปัน นางจอมขวัญน้อยนาฏ ปฏิบัติต๋าวราชสามิกา บ่ได้ประมาทลาสา นางก็เป๋นตี้ปิยะสิเนหาแห่งสามิกา และป้อแม่ตลาดเถิงเต้าแก่วงศา ตังฝูงเสนาอำมาตย์ไพร่ฟ้าราชตังมวลก็มีแล โสราจา ส่วนอันว่าพญาธรรมกิตติกา ได้อยู่เสวยปาลามิ่งกว้าง ทรงเสพสร้างนานมา ต๋นพระกษัตราเป๋นเจ้า จักมักใคร่หื้อลูกเต้าแตนเมือง พระบุญเรืองต๋นใหญ่จึงเรียกใจ๊สั่งใจ๊เสนา หื้อมาผสมจุมนุมกั๋นในโรงกั๋นอย่าจ๊า ยามนั้นเสนาอำมาตย์ก็มาพร้อมในห้องราชผังกา ต๋นพญาจึงบอกกล่าวว่า ดูราเสนาอำมาตย์ อันว่าต๋นเฮาราชนี้หากเฒ่าแก่ชรา จึงใคร่ป๋งราชาภิเษกหื้อสองแก้วเกศลูกเต้า หื้อได้เป๋นเจ้าสืบแตนเมือง เป๋นพญาเรืองผาบดาว ฝูงอำมาตย์เหล่าเสนา จักหันเป๋นดังฤๅอันจาว่า ยามนั้นเสนาอำมาตย์ตังหลาย ก็พร้อมกั๋นยอมือถวายไหว้พระบาทว่า เตวะข้าแด่พระราชเจ้า กำอันพระหน่อเนาใค่จา ว่าจักหื้อเจ้าฟ้าแมงคานอันเป๋นเผ่าปานลูกเต้าได้นั่งนิ เนาเสวยเมือง ผู้ข้าตังหลาย บ่เคืองสักหยาด เหตุว่าพระปุตตาธิราชแม่งคาน มีไวยาก๋านขึ้นใหญ่ พระหน่อไท้มีวิชาจบถ่อง ฮู้จักกองวิชาเอกอ้าง อเนกตังสัตตาภิเษก จินนาลังการ ฮู้จักตรีสารอุปเทศ จบแจ้งเจตปฏิสัมภิทาญาณ เหตุดังอั้นกำพระภูบาลเป๋นเจ้า ถูกแต่เล่ากองกวน ผู้ข้าตังมวลหันจอบจุประก๋านจะแลนา ปุณณติวะ ปุณณติสาภาเข ในวันลุนรุ่งเจ๊า เสนาเก๊าตันใจ๋ จึงสั่งใจ๊หื้อคนไป ตี๋ก๋องใจ๋สนั่นก้อง ผับตั๋วห้องปารา เปื้อสัญญาหื้อฮู้ข่าว ยามนั้นหมู่เต๊าอำมาตย์เสนา ตังมวลหมู่ก็ปากั๋นไหลหลั่งลู่เข้าเวียง เขาก็เรียงกั๋นนบขาบไหว้ยังพระบาทไท้กษัตรา มหาเสนาผู้ใหญ่นบขาบไหว้ทูลสา ไขขีญาแต่เก๊าว่า ข้าแด่พระบาทเจ้าทรงธรรม อันจักหื้อต๋นองค์คำลูกเต้าได้สืบสร้างเล่าเสวยเมือง ขอหื้อหมู่เสนาคนก๋าน จุ่งรีบแต่งดาสร้างยังผาสาทกว้างหอใจ๋ หื้อประดับไปโดยแก้วประจิตรแล้วโดยคำ หื้องามหนานำปูนผ่อ ต้องดอกต่อเรียงกั๋น แสงต่อตะวันเหลื่อมมะมาบ หื้อแป๋งยังกาบดอกบัวคว่ำและบัวหงาย เปื้อจักหื้อสองบัวผายแมงคาน เจ้าฟ้าเสวยแหล่งลานครา ยามนั้นเสนาก๋านเร่งฮาวกระตำก๋าน ต๋ามเต๊าสั่งเร็วไว เสนาตันใจ๋ปกเป่าฮ้อง เข้ามาอยู่ห้องพร้อมวัดกีวัฒนกีอันมี ฝีมือดีจบแควน เขารีบแล่นสร้างแป๋ง ปากั๋นตกแต่งตำยำ ตกแต่งตำแยงแต่งห้างยังผาสาทกว้างหอใจ๋ ประดับไปด้วยใบใหญ่น้ำย้อย แขวนเด้งห้อยปริปูรณา ยามเมื่อสายลมมาปัดตอง เสียงหิ่งก้องปูนวอน คนตังหลายส่อนลอนกัดกั้ง รีบตกแต่งห้างนานา ตังเครื่องอลังกตา เครื่องเต๊ามีมากเล่าหลายประก๋าน ตังราชกกุฏภัณฑ์ห้าสิ่ง เศรษฐสัตว์มิ่งมงคล มกุฏอันวิมลผ่องแผ้ว ตังดาบแก้วสะหรีกั๋นใจ๋ เครื่องทะลงใสสะอาด ปัดวิลาสรุ่งเรืองราย เปื้อจักอุสสาราชาภิเษกยังพระบัวไข่แมงคานเจ้าฟ้า กับนางหนอดลาพรหมจารี ได้เป๋นเจ้าปุรียศมาก ยามนั้นหมู่อำมาตย์วัฒกี ตกแต่งก๋านวิธีเมียนแล้ว อำมาตย์แก้วตันใจ๋ก็รีบไปไหว้พญาเป๋นเจ้ากำหนดเล่าพิธีก๋าน ในฤกษ์บ่ายเบิกใสสลี วันยามดีหมดปลอด อุตตมยอดมงคล ฝูงเสนาตังหลาย จุผู้ก็มาพร้อมอยู่ในโรงมงคล แล้วก็อัญเจิญเจ้าแมงคานโพธิราช พร้อมโดยนางน้อยนาฏพรหมจารี เข้าสู่พิธีราชาภิเษก หื้อเป๋นต๊าวเอกมงคลวันนั้นแลนา ยามนั้นพญาบุญเรืองธรรมกิตติกา ต๋นเป๋นปิต๋าป้อเจ้า ก็ยกเอาน้ำเต้าหลั่งน้ำมัทุรา หลั่งน้ำมุทรา สละสลงยังพระบุตราลูกเต้า กับนางหน่อเนาสุนิสา หื้อเป๋นพญาสืบสร้าง เป๋นพระเจ้าจ๊าง นั่งเสวยเมืองแตนพระบุญเรืองต๋นป้อ ก็มีวันนั้นแล นิทธิตัง ขียาสังวรรณนาวิเศษ พระก็อยู่สำราญบ่เศร้ากับนางหนุ่มเนาพรหมจารี ต่างมีความยินดีจมจื้นโสมนัสตื่นเจยบาน บ่มีภัยมารมาต้องเสวยแห่งห้องปาราณสี ส่วนอันว่านางพรหมจารียอดซอยเป๋นใหญ่แก่นางหมู่น้อย 6,000 นาง ก็ทรงสรีคิงบางสะอาด เป๋นเจื้อจาติราชไตรพรหม มีหมู่นางสนมแวดเฝ้า เขาอยู่บ่พรากเจ้าสักวัน นางโสภณน้อยเนา จึงไหว้พระบาทเจ้าแมงคานว่า ข้าแด่พระนักก๋านผาบดาว ข้าน้องเนาพรหมจารี มีใจ๋ยินดีในหูกฝ่าย จักใคร่ปันได้ไหมคำ ใคร่ต่อตำยกก้อน โดยยอดม้อนใหญ่ใหม่ ขอพระปี้บัวไข่เป๋นเจ้า ได้โผดข้าน้องเนาโดยหูกฝ้าย เปื้อปฏิบัติต๋ามฮีตค่ายโบราณแห่งนางญิงคานตังหลายแด่เต๊อะว่าอั้น ยามนั้นเจ้าแมงคานโพธิราชได้ยินกำนางน้อยนาฏไขจ๋า เจ้าแมงคานเจ้าฟ้าโพธิราชจึงโอกาสตันถ้อยว่า ดูรา ยอดซ้อยเตวี ก๋านอันนี้นาบ่สมเปิงแก่บุญเรืองเลิงเจ้าเจื้อเจ้า ขอนางน้อยน้องเนาอย่ามีใจ๋ นางน้องไหว้หน่อลาจึงไหว้เจ้าฟ้าสามิกาว่า ข้าแด่พญาเป๋นเจ้า ข้าน้องเนาก็มีใจ๋ ติดห่วงใยในหูกฝ่าย ขอพระปี้ไท้โผดผานี นางพรหมจารีกล่าววอนขอ กับองค์สบเป๋นเจ้าถ้วนครบเล่าสามตี้ก็มีแลนา ยามนั้นอันว่าเจ้าแมงคานเจ้าฟ้าอินดูนางลาอัคคจายา ต้าวจึงปงอนุญาตหื้อแก่นางยอดซอย ยามนั้นนางหน่อน้อยก็ยินดีจื้นสู่นพนอกูแต่ปาตา แล้วก็อำลาพระปี้ไท้ลงผาสาทเวไชยา รีบตกแต่งดาแป๋งฮ่างยังเครื่องก้างกี่หูก จักจงจับกระตำตุ๊กอันพับข ไขว่เสี้ยงแล้วจุเยี่ยงจุอันอัน แล้วเอาเปียมาปั่นไฟ ไหม้มาสืบเดี่ยวไววางตอด เอาไหม้แก้วสอดเป๋นสาย กระตำลวงลายเป๋นถ้อย นางนาฏน้อยนงคราญแต่งกระตำก๋านหูกไฟ เตียวย่างย้ายไปมา สาวไฟไปมาไวว่อง นางแก้วนาฏน้องเก็บมันเมียดยามนั้นนา พระนเรศแม่งคานซ้ำมีใจ๋บานต่อเจ้า จึงหื้อหมู่เหล่าเสนารีบไปแสวงหา ยังสลาอันจ้างตี๋ตองมา แล้วปันหื้อตี๋ปันแป๋งหมากล้อ สกัดฟืมตองหื้อแก่นางหน่อไทยพรหมจารี หมู่สลาก็มาตี๋หลอมหล่อยังหมากล้อ และขัดฟืมใส่สีแล้วมอบถวาย แก่นางพรหมจารีเป๋นเจ้า ต๋นนางน้อยเนาก็มีความยินดี พรหมจารีหมายมั่นจึงหื้อนางก่อมใจ๊กวาดผิวขวางหอคำ แล้วโป๋งกำแก่นางใจ๋ ว่านางจุ่งเอาไม้ปักไว้ใก้หอใจ๋ กั๋นนางก่อมใจ๊ปักแล้ว พรหมจารีหน่อแก้วก็มาเล็งดู สะหลีบุญจู้จักขืนไว้ นางแก้วนาฏไทยลวดขืนไป ม้วนมาไวบ่จา เยียะไปมาหลายหำ นางก็มาตำเรียงไว้ยังก๋วยซ้าใหญ่ เมียดไว้แป๋งอย่างดี ยามเมื่อลายเถียง ก๋างคืนมาฮอด นางแก้วยอดพรหมจารี ก็เสด็จลีลายัวริยาดขึ้นไปนั่งบนหูกกีด แล้วก็ต่อหูกโดยความมีมั่นใจ๋ นางต่อหูกไว้บ่จะ เอามือกวักหมากแก้วใส่ไว้แล้วปายบน ต๋าเล็งย้อนตี้แจ้ง นางตกแต่งใส่ฟืมตอง กั๋นเสร็จบัวระมวลแล้วก็ลอง ขึ้นย่ำแป๋งหูกพร่ำเสมอกั๋น เสียงหูกดังอิดออด แล้วเอาสวยเข้าสอดปุ้งไปมา ยามก๋างคืนเดิกมารอดแล้ว นางแก้วยอดต๋ามหูกต่อหลายเสียงดังเป๋นสายสอดดาน เสียงแดะหูกนั้นดังเป๋นกำ เสียงหูกตำกั๋นเสียงดังตะแตงแหล่งแข้ง เสียงขู่เสียงตู เสียงต่อหูกนั้นแกว่งไปเถิงยังพระบุญเรืองเป๋นเจ้า เสียงต่อหูกดังเข้าเถิงหู แห่งพระบุญจูต๋นเป๋นป้อ อันอยู่เสวยเมืองนาตะไล อันอยู่เสวยเมืองบนตะไลพรหมก็มีหั้นแลนา ส่วนพรหมจารีคิงกมบ่ฮู้ เต้ามีใจ๋จื้นสู่เรื่องไร กั๋นนางแตะหูกนั้นลงไป เสียงดังไกวไปเถิงเมืองบน เสียงเวบ่นไหวว่องไปสนั่นก้องเมืองตะไลพรหม ดังเสียงลมมาแกว่งตอง เข้าไปรอดเถิงห้องหน่อจองคำ ยามนั้นพญาจอมธรรม ตะไลพรหมราชอันนอนไสยาสน์เป๋นตี้สบาย ได้ยินเสียงสายต่อหูกแห่งนางแก้วลูกคิงเดียว พระสมเสียวผาบฟ้าก็สะดุ้งตื่นกว่าสับปัน เต๊าก็มายินอัศจรรย์บอดแล้ว เต๊าต๋นแก้วตะไลพรหม จึงส่องดูโลกกลมบ่จ๊า เล็งผ่อปื๊นฟ้าไปมา ก็เล็งหันนางกัญญาพรหมจารี อันเป๋นสะหลีลูกเต้า ไปเกิดในเมืองต่ำเต้าโลกจุมปู เต๊าก็เล็งดูลูกแก้วฮักบ่แล้วเตียมใจ๋ หันนางนงไว้ลูกเต้าต่อหูกเล่าฟืมตอง เต๊าก็มายินหมองใจ๋ว่า นางแก้วลูกละ นางแก้วลาลูกเต้า ไปเกิดในเมืองคนเฮา สังมาตุ๊กขีกวนกูดี ได้ผายโผดหื้อนางแก้วโสดได้สุขสบาย กันพระสมสายตะไลพรหมคะนิงแล้ว จึงเรียกเตวบุตรแก้วตันใจ๋ ว่าหื้อไปเรียกมหาเสนา ผู้ใหญ่ได้รีบกวัดไขว่มาปัน เตวบุตรรีบกาผันไปบ่จ๊า ฮับเอาเสนาใหญ่มาเร็วไว มานพจอมไตรผาบดาว ยามนั้นหน่อเต๊าตะไลพรหม จึงไขขีญาเล่าเก๊า หื้อเตวบุตรเจ้าวุฒา ว่าเจ้าจุ่งลงไปในเมืองมนุษย์สาต่ำใต้ ฮับเอานางหน่อไท้พรหมจารี อันอยู่ในเมืองปาราณสีแก้วกว้าง ลูกกูอยู่ในเมืองคน ดูอับจ๋น แต่ใบ้ กันเจ้าฮับนางได้แล้ว จุ่งรีบปาหนีคืนมา สู่มหาปุรีเมืองเฮา รีบด่วนแด่เต๊อะ อะถะ ในกาละยามนั้นนา ส่วนอันว่าเตวบุตรพรหมเตสได้ฮู้แจ้งเจตขีญา จึงรีบอำลาตะไลพรหม รีบเหาะลงมาโดยรีบก็มาเถิงทวีปจุมปู แล้วก็เรียกเอาสะหลีบุญจูหน่อไท้ว่าขออัญเจิญ ไปอยู่กับพระหน่อกู้ตะไลพรหม อันเป๋นป้อต๋นปางก่อนว่าอั้น ในกาละยามนั้นนางพรหมจารี นางก็มีความสังกาบอดน้อยว่าจักหนีละพระยอดซอยแมงคาน ไปอยู่กับพระผู้บานต๋นป้ออันอยู่เมืองหน่อตะไลพรหม หรือจักหนีพระอุดมแก้วไท้ผัวนางใส เกยแฝงเกยนอนแป๋งแอบข้าง นางจะกล่าวอ้างไปมา ว่าข้าแด่พระสามิกาเหย เป๋นเจ้าสั่งมาหลับลมแต่เล่า ดังคนจิ่งเมาผีสิงบ่ต้วงติง ฮ้างเจ้าแม่นข้าน้อยเนา เรียกร้องก็เหมือนคนบ่มีหู ข้าแด่สะหลีบุญจูเหย เจ้าปี้จุ่งอยู่นี่ฮักษาเมืองควร ต๋ามดั่งพญาป้ออัปปันแด่ทลา ข้าขออำลา เจ้าปี้หนีไปจากแห่งนี้ลาไป นางสายใจ๋ก็มาร่ำไรสั่งแล้ว นางหน่อแก้วก็กดหนังสือต๋ามดังลือ ต๋ามดังลายมือบอกไว้ว่า ข้าน้องไท้พรหมจารี ขออำลาหนีไปกว่า เมื่ออยู่ห้องลาเมืองบน ข้ามีความกังวลบ่แล้ว เหตุฮักหน่อแก้วสามิกา เป๋นตุ๊กขเวทนาบ่น้อย ตุ๊กใจ๋ข้าคอยนำหน้า กั๋นปี้พญาเป๋นเจ้า ยังอาลัยน้องเนาพรหมจารี ขอจุ่งได้หนีจอมกว่า ไปเซาะหายังน้องลาคนเดียวแด่เต๊อะ กั๋นนางเขียนอำลาแล้ว เตวบุตรแก้วเมืองเตศก็จะ ร้องเรียกยังนางว่า ดูราสารีคิงบางนาไทย นางจุ่งรีบได้หนีปันเถิงกาละเวลากาผันมาแล้ว นางหน่อแก้ว จุ่งเร็วไว เตวบุตรไขกล่าวแล้ว นางพรหมจารีแก้วก็รีบกว่า ไปต๋ามเตวบุตรเมืองลาแดนไกล สองเจ้าก็เหาะสานไปบ่จ๊า ขึ้นสู่จั๊นฟ้าเมืองบน ก็เอาต๋นไปฮอดเมืองแถน อันมีเมืองแม่นจั๊นฟ้าแล้ว ก็ไปก้มหน้าไหว้สานบพญาไตรพรหม ก็มีวันนั้นแลนา มหาสัตโต ในกาละยามนั้น ส่วนอันว่ามหาโพธิสัตว์เจ้า แม้งคานโพธิราช อันเสด็จนาน อันเสด็จนอนไสยาสน์บนจองคำ สุขสำราญบ่น้อย ยามนั้นนางยอดซอยพรหมจารี อันเป๋นอัคคมเหสีขิ้นเก๊า ก็ได้หนีละพรากเจ้าไกลกา นางหนีละผังกาผาสาท หนีละผัวฮักราชปิยา เหาะขึ้นสู่เวหา อากาศไปเถิงห้องอาราธไตรพรหม นางอุดมมีความสังกาบ่น้อย ขานิ่งคะคอยในใจ๋ แล้วก็ไหว้จะถามว่า อำมาตาตะ ข้าแด่พญาไตรพรหมเป๋นเจ้า ต๋นผาบดาวเมืองสวรรค์ พระมีกำเคืองเล่าสันใด จึงหื้อเตวบุตรไปฮับเอาข้าละหนีกว่ามาบน หรือว่าพระต๋นพรหมเคืองโขดแก่ข้าน้อยโสดดีหลี หรือข้าพรหมจารีน้อยเนา กระตำบาปเศร้านำนา เป๋นกำปาลาหึกหยาบ หื้อพระบาทเจ้าโกธา จึงได้ยับเข้ามาขนาบอัญจาพรหมาปิ ยามนั้นอันว่าพญาไตรพรหมต๋นป้อ จึงออกปากหม้อไขจา ว่าดูราพรหมจารีลูกเต้า อันเป๋นตี้ฮักแก่ป้อเจ้าปิตา รัตติงในรายทีคืนล่วงแล้ว ต๋นแก้วป้อปิตา ได้ยินเสียงสัททะปั่นไฟฟืมตอง เสียงนั้นดังมาเถิงท้องผาสาท ไหววะวาดสนั่นจองคำ หัวป้อปอทะลำตก หมอนยินมาสังหรณ์บ่น้อย ส่วนพระแม่ยอดซอยมาตาก็เป๋นสันเดียวกับป้อกูป้อ งืดแต๊หนอหัวใจ๋ จิ่งส่องลงไป ดูโลกใต้ก็หันพรหมจารีหน่อไท้ลูกเต้าอันอยู่เมืองลุ่มฟ้าโลกา บ่มีความสุขาแต่โสด ลูกน้อยป้อหลวดบ่สบาย ลูกกูป้อนายต่อหุกปันฟ้าอาย เยียะย่างย้ายกระตำก๋านเฮือน เสียงหูกเฟือนนาแตะลั่น เสียงดังเถิงเมืองพรหม กูป้อเอ็นดูอุดมลูกไท้ อยู่เมืองลุ่มใต้ปาราณสี ทะลงตุ๊กขีบ่น้อย กูป้อยอดซอยบ่สบายใจ๋ ความฮ้อนไหม้เอาต๋น จิ่งหื้อเตวบุตรพรหมต๋นใสรีบไปไว บ่จะฮับเอานางกว่าขึ้นมาสู่ยังพังกาบะเตศ จักหื้อนางน้อยเนตรใสสี ได้อยู่ดีสุขมากในห้องราชเมืองตะไลพรหมก็มีแลนางเหย ตังสุตวานางพรหมจารีหน่อน้อย ได้ยินกำกล่าวถ้อยไขจ๋าแห่งพญาตะไลพรหมเป๋นเจ้า นางหน่อเนาพรหมจารีก็น้อมอภิวันตีขาบไหว้นบพระบาทไท้ตะไลพรหม ว่าอมตะตะ ข้าแด่สองอุดมเป๋นเจ้ายศตั๋วเต้าลือจา บัดนี้ผู้ข้ามาฮอดแล้ว ได้นบบาทแก้วปาตา จิรังจิวะทีฆะมายุงปะเลสี ขอป้อพญาเป๋นเจ้า จุ่งมีอายุขวบเข้าตี้ข้า ขออายุวรรษามันเตี้ยงล้านโกฏิปี๋ แม่นปายบนแด่เต๊อะนา ตัสมิงคเน ในขณะยามนั้น สามป้อแม่ลูกปุตตี ก็โสมนัสยินดีจื้นจ้อย สวมกอดลูกน้อยเจยจม โดยความอภิรมย์ยิ่งโยชน์ กล่าวถ้อยโอษฐ์ไขจ๋า ด้วยปิญาคะค้อย อยู่กับลูกน้อยเตียมกั๋น สองมือเกาะพันเกี่ยวกอด สองแม่ลูกเกี่ยวสอดกั๋นนอน ความอาวรณ์มีบ่น้อยก็มีแลนา ส่วนอันว่าเตวบุตรเสนา หันความโศกาบ่แล้ว จึ่งย่อมือกราบแก้วอำลา ไหว้พญาตะไลพรหมว่า เตวะ ข้าแด่พระองค์เป๋นเจ้า ข้าม่อนไต่เต้าไปหาฮับนางกัญญาพรหมจารี มาแล้วขออำลากาดแก้วไปก่อนทะลาว่าอั้น ส่วนอันว่าพระตะไลพรหมเจ้าฟ้าก็ไหว้หน้าไขจ๋า ว่าสาธุดีดี แลต้านเหยก็มีว่านั้นแลนา ตะมัตถังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูเอกอ้าง นำสัตว์ข้ามต้าตางสงสาร จักไขอัฏฐานิตานปายหลังมาหื้อแจ้ง พระจึงแสงเตสนา เป๋นคาถาบาลีบทหลังมีไปแจ้ง พระจึงว่า โส ราชปุตโต นิฏฐายติ ปะพุชฌติ ดังนี้ก็มีแลนา นิฏฐิตัง ขียาสังวรรณนา วิเศษจ๋าฮ้องเหตุธรรมเตสนา ฮูกฟ้าแมงคานผูกสี่ ต๋อนตี้นึ่ง ก็บังคมสมเด็จเสด็จ กับญาติโยมต้านสาธุชนตังหลาย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง